ނިއުސް ޓީވީގެ ތިން ނޫސްވެރިޔަކަށް އަނިޔާކުރި މައްސަލައިގަ ނޫސްވެރިންގެ ސަލާމަތާ ރައްކާތެރިކަމާ ބެހޭގޮތުން މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީއަށް ހުށައެޅި މައްސަލަ ބޭރުކޮށްލައިފި. ދައުލަތުން ސިޔާސީ ޕާޓީތަކަށް ދޫކުރާ ފައިސާ 10,000 މީހުން ހަމަނުވާ ޕާޓީތަކަށް ނުދިނުމަށް ގާނޫނަށް ގެނެފައިވާ އިސްލާހް ބަދަލުކުރުމަށް ރައްޔިތުން މަޖިލީހަށް އިސްލާހެއް ހުށައަޅައިފި. މި ރާއްޖޭގެ ވެރިކަން މިހާރު ދަމަހައްޓަނީ ކުރީގެ ރައީސް އަލްއުސްތާޛް މައުމޫން ޢަބްދުލް ޤައްޔޫމް ކަމަށް އެމްޑީޕީގެ އިޤްތިޞާދީ ކޮމިޓީގެ މުޤައްރިރު އަޙްމަދު ތަސްމީން ޢަލީ ވިދާޅުވެއްޖެ. ކުރީގެ ނާއިބް ރައީސް އަޙްމަދު އަދީބްގެ ބަންދުގެ މުއްދަތު ކްރިމިނަލް ކޯޓުން އަނެއްކާވެސް އިތުރުކޮށްފި.